హలో దోస్తులు, ఎట్లున్నారు? మస్తున్నారు కదా. నేను కూడా మస్తున్నా. ఇక మన ఛానల్లోకి పోదామా? తెలంగాణ రుచులు అండ్ టిప్స్. నేను ఇవాళ సర్దికి దగ్గుకు కషాయం చేస్తున్నా. వానాకాలం కూడా వచ్చింది, కానీ కరోనా మాయదారి రోగం మాత్రం మన దగ్గరికి వెళ్ళిపోతలేదు. అందుకే కషాయం వారానికి 2-3 సార్లు తీసుకుంటున్నాం. దగ్గు కూడా రాకుండా జాగ్రత్తగా ఉంటున్నాం అన్నట్టు. మరి దీనికి బెల్లం, తులసాకులు, అల్లం, మిరియాలు, పసుపు తీసుకున్నా. ఇది అల్లం మిరియాలు రోట్లో వేసుకొని జర కచ్చపచ్చగా దంచుకున్నా. ఒక గ్లాస్ నీళ్ళు వేడి చేసుకుంటున్నా. ఆ నీళ్ళల్లో బెల్లం, పసుపు, ఒక 10-12 దాకా తులసాకులు వేసిన మరుగుతున్న నీళ్ళల్లో. ఇందాక దంచి పెట్టుకున్నా కదా అల్లం మిరియాలు, అది కూడా వేసేసిన. వాటర్ మంచిగా మరుగుతున్నాయి. ఒక 15 నిమిషాల దాకా మంచిగా మరగబెట్టుకున్నామంటే ఆ ఫ్లేవర్స్ అన్నీ వాటర్కి పట్టి కషాయం మంచిగా తయారవుతుంది. కషాయం కూడా మంచిగా వేడవుతుంది. ఇక నేను మిరియాలు అయితే తీసుకోలేను, బేబీకి పాలిస్తా. అందుకోసం నేను వేరే కషాయం వేసుకుంటున్నా. ఇది మా హస్బెండ్ కోసం చేస్తున్నా అనమాట. మరి దానికి ఒక బగోనీలో ఒక గ్లాస్ నీళ్ళు గోరువెచ్చగా చేసుకోవడం కోసం స్టవ్ మీద పెట్టిన. నేనేం చేస్తున్నా అంటే ఒక గ్లాస్ తీసుకొని దాంట్లో నిమ్మకాయ జ్యూస్ తీస్తున్నా. ఒక నిమ్మకాయ మొత్తం జ్యూస్ తీస్తున్నా. ఆ నిమ్మకాయ రసంలో జర్రంతా చిటికెడంతానే కొద్దిగా ఉప్పు వేసుకున్నా. నీళ్ళు కొంచెం గోరువెచ్చగా అయినాయి, మరీ మసలు పెట్టద్దు, కొంచెం గోరువెచ్చగా అయితే సరిపోతుంది. ఈ వేడి నీళ్ళని ఆ నిమ్మకాయ జ్యూస్లో పోసుకొని తాగితే కొంచెం థ్రోట్ ఇన్ఫెక్షన్ అనేది రాదు, గొంతు నొప్పి రాదు, సర్ది రాదు, మంచిగా పనిచేస్తుంది. ఎవరైనా తీసుకోవచ్చు, కానీ గోరువెచ్చగా ఉన్నప్పుడే తాగేయాలి, అప్పుడే బాగా పనిచేస్తుంది. ఈ టిప్ చాలా ఈజీగా ఉంది కదా, తొందరగా కూడా అయిపోయింది కదా. కషాయం కూడా తయారైపోయింది. ఒక 15 నిమిషాల దాకా వెయిట్ చేసిన. చాలాసేపు అయింది నేను పొయ్యి మీద పెట్టి. చాలాసేపు మసలు పెట్టిన కదా, కషాయం మంచిగా అయింది. ఒక గ్లాస్ నీళ్ళకి కప్పు కషాయం అయింది. ఈ కషాయం ఉంది కదా సూపర్ పనిచేస్తుంది. సర్ది, జ్వరం, దగ్గు ఏది రాదు. ఇక ఇప్పుడు రోజులు కూడా మంచిగా లేవు కాబట్టి వారానికి 2-3 సార్లు తాగినామంటే ఆరోగ్యం బాగుంటుంది. నాది, నా హస్బెండ్ది కషాయాలు 2 తయారైపోయినాయి. తాగేస్తాం ఇక మేము. వీడియో నచ్చితే మాత్రం లైక్ చేయరి, షేర్ చేయరి, సబ్స్క్రైబ్ చేయరి దోస్తులు. గట్లనే గంట కూడా కొట్టేసేరి, నేనే వీడియో పెట్టినా మీకు వస్తుంది. మరి గుంట దోస్తులు, మరి బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.